해야지. 장작 패자. 니랑 이 모든 것이 너의 계획 안에 있었던 거야? 그치. 그게 설렜어요. 그래서. 해보고 싶다 이런 거 있었어요? 장작 패기. 하고 싶은 걸 말하려고 그러는데 장작 패기를 말하는 사람이 있어요? 처음 봤어요. 장작은 펴본 적은 있어요? 장작이요? 네, 해본 적 있어요. 좀 잘했거든요, 저 진짜. 슬로우 걸었어 또. 뭔가 해내는구나. 세상에. 나무. 야 잘한다. 미쳤다. 야 너 잘한다. 나왔다. 나왔다. 어이구. 아니, 그럴 수도 있어요. 사실. 이걸 왜 여기에다 붙여? 와. 우와 뭐야? 야 돌쇠네 돌쇠. 바꿔봅시다, 바꿔. 이거 하자는 이유가 있었네. 와. 계속. 잘 패네. 참 강단이네 강단이. 강단은 강단이다. 잘하네. 어. 전신 운동이에요, 거의. 또 걸었어. 또 걸었어. 아니 저는 그렇게 땀을 흘려도 슬로우 한 번 안 걸어줬거든요. 내 말이. 아, 선배님은 뭐 워낙 멋있으셔서 평소에도.